কে মোবাইল মারছো ইনো? ইনো মোবাইল কে ধরছো? আর কুনু কাম পাইছো না নি? ইনো ওয়াজ হুনাত আইছো না তামশাত আইছো? আল্লাহর মোবাইল করি নেও, ফায়দা অইবো। তুমি যে লাইট ধরছো, কত মানষর ডিস্টার্ব অর, ডাইরেক্ট আমার ডিস্টার্ব অর। ইতা করিও না ওয়াজো গিয়া। আল্লাহর দেওয়া মোবাইল করি নেও। কও আমিন। আমার ভাই অকল, আমার বুজুর্গ অকল, রোজা ধরো, ইফতার অক্ত আল্লায় কইতরা, আমার গেছে যেটা নিয়ামত আছে বেহেস্তর জমা রাখছি, একটাও দিছি না। কও সুবহানাল্লাহ। আল্লায় কইতরা, দুনিয়াত যেটা দেখরা, ইটা কুনু নিয়ামতও নায়। কিলা, হুরুমুরু এক মিছাল দিলে বুঝবা। এক বড় লন্ডনি সাহেবে যদি আপনারে থুড়া খাজুর উজুর দিয়া কইন, "বা, আইজ আর আমি অউ হবে আইছি ঢাকা থাকি, অখনাইন নেওগি খাইও, আর রবিবারে আইও, ইটা তো কিচ্ছু না, আমি যেটা আনছি, ইনশাআল্লাহ রবিবারে আইলে।" তখন আপনারার দিলো অখান আইবো না নি, মাশাআল্লাহ, লন্ডন থাকি 20 বছরে আইছইন না, 20 মাসে। অতা দিয়া কইরা সারা রইছে, এবো খুলছিও না। রবিবারে আইও, আপনারার বিশ্বাস আইবো না নি? আইবো না নি? আল্লাহ সারার খালিক ও মালিকে কইরা, আমি কুনটা দিছি না রে দুনিয়ায়? আমি আল্লাহ, আমি রহমান, আমি অসীম, আমি সারা আমার গেছে রাখছি, তুমরা মোহাম্মদী ময়না লাগি, ময়না করে বেহেস্ত দিতাম। দুনিয়াত কুনটা দিছি না, একটা নিয়ামত দিছি। বুলে কিতা? বুলে, ইফতার অক্ত যে তুমরা আমারে ডাকো, আমি খুশ অই অউ নিয়ামত অগুতা দিছি, আর বাকি আমার গেছে রাখছি। কও না সুবহানাল্লাহ। অউ টাইমে আমরা কাঙ্গাল অকলে আসানকা রোজা রাখছি। বের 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 করতে করতে একটায় মোবাইল লইয়া কইবা, "না বে, এবো 7 মিনিট আছে, আরো ছক্কা দেখিলাই।" ছি, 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 ছি। বাড়ি কান্দাত নায় নি? আমি দেখছি গতিকে কইয়ার, আপনারার ই দেশো নায়। ইনো তো রোজাও ধরা পড়ছে। বাড়ি বাদে আমি কইলাম রে, "এই হালার ঠগ অকল, ঠগ খাইলে ইতরায়। বাড়িত যাও আর গিয়া যাও, উজু উজু করি বওগি। এগে আর ওই তো আবাত না বসি। ওই দমলো বেটা দমলো, এবো 5 মিনিট ইতা সময় যাইতো নায়। খাও ছুটি যার, পেটো জ্বলের।" অউ সময় হে পেটো জ্বলের, খাও ছুটি যার, হিনু যাইতো নায়, ইফতার সামনে লইয়া বইতো নায়, সওয়াব লুটিতো। হে মোবাইলর ছক্কা মারের, হগে লাত মারের, হগে সেট মারের, হগে ইতা তো সারা প্লাস্টিক হুদ্দা। ইতা করইন না নি? পাও খানে ধরি কইয়ার, মোবাইল অগুন বন্ধ করো, বন্ধ করো। আর ইফতারর আগে বও, মা বইন যেইন আছইন লইয়া বইয়া, "আল্লাহ, আপনে বুলে কইছো, ইফতার অক্ত আপনে অত খুশ অও, মাফ করি দেও। খালি বেউসত কইও মাফ করি দেও, মাইরে মাফ করি দেও, দাদাজিরে মাফ করি দেও, ভাইরে দেও। আল্লাহ, মাদ্রাসা অখান বাড়াই দেও, মাদ্রাসার।" অউ যেটা নেক দোয়া করবায়, অউ সারা কবুল অইবো। আল্লায় তান জালাল ও জামালর কসম খাইয়া কইন, যত বড় গুনাগার অউক, ইফতার সামনে যদি লইয়া বয়, আর মাগে, ই তুমি মোবাইল চাইয়া দৌড়াইয়ার, অনো এক ফুচা দিয়া বই গেলায়, অইতো না, থাবড়ার ছুটে, অলা থাবড়া খাইবায়, বাটপারি, অবায়ও করতায়, অবায়ও করতায়। ডান্ডাতুল মুস্তাকিন, ডান্ডার ছুটে। দুনিয়া পরীক্ষার হল, পরীক্ষার হলো যেতুন একবার ফিরিস্তা অকলে, পরীক্ষার হলো উল্টা পাল্টা লেখো, কুনু স্যারে কইবা নি, থাবড়াইয়া মারিলিমু কইবা নি? না, পরীক্ষার হলো কুনু ডিস্টার্ব অইতো নায়। আপনারে জমিনো যদিও ঢিলা যাইরাগি, বুঝাইবা ই ডান্ডা দি, আল্লার ফিরিস্তা অকলে কবরো খালি থইয়া আইবা, মিনহা খালাকনাকুম। সারা জীবন বাটপারি করছত, খবিসিত মউত অইছে, মোবাইল সারা রাইত চাইতরে, আর মোবাইল চাইতে চাইতে 3টা 4টা বাজের, মোবাইল একবায় শেষ, তুন আর একবায় বেখা, মোবাইল টেকা, আর এর বাদে হুতিতরে যদি মারা যাস, তেনু খবিসিত মরলে। ও খবিস, ও নাফাক, খবিসত নু নাফাকিত নু তোর মউত অইগেছে। কইবায় রে, অত সময় বেটায় বালা বালা বয়ান করলো, এখন নাফাক ডাকে কেনে? আমি কইয়ার না, আল্লায় কইতরা। কে কইরা? আল্লায় কইতরা, এশার নমাজ পড়ি আমি আল্লার নামে আর যদি আরবি দোয়া আল্লাহুম্মা বিইসমিকা ফাসনা, তে অখান কইলে ইসমাইল ভাষায়, আল্লাহ তুমার নামে হুতিয়ার, হুতি রইছ। সারা রাইত ডাইন কান্দর নেকির ম্যানেজার যেইন ফিরিস্তা, এইন ডাউনলোড দেইন অনু অ্যাকাউন্টো, নেকি করলে এন্ট্রি করইন, আর বাউ কান্দর ম্যানেজার ফিরিস্তা এইন গুনা করলে অনু জমা করইন অনুর অ্যাকাউন্টো। অউ আপনে যে আল্লাহর নামে বিসমিল্লাহ কইছইন আর হুতি রইছইন, সারা রাইত ডাইন কান্দর ফিরিস্তা যেইন ম্যানেজার নেকি ডাউনলোড দেইন, এইন ফুল করি লইবা আপনার অ্যাকাউন্ট। কউক্কা সুবহানাল্লাহ। আর যদি অগু চাইতে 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 বুড়া আইয়া আমি দিয়া, তাইন একবায় বেখা, তুমি একবায় টেকা, শেষ হুতিছো, কুনু জাত পড়াশুনা নাই। সকালে উঠিয়া পালিশ কররায় 9টার সময়, তুমি হজরত বেনমাজি যে খবিস। আসমানো তুমার কথা আমি কইয়ার না, ফিরিস্তা অকলে খবিস কইয়া এলান কররা। আর যদি আল্লায় না করউক, অউ হেদিন সুজানগর এক বাইচ্চা, আমি গিয়া বাদে দোয়াও করছি, জানাজা যাইতা পারছি না, মোবাইল চাইতে চাইতে অউ হকলতা লাগাইল, আর অউ মারা গেছে। অউ তো 1 মাসও অর না। অউ ইলা কার অইবো না, আল্লার গেছে কামনা করো, মুমিনি মউত অইতো। যদি তুমি আল্লার নামে হুতো মারা যাও, তুমার হিসাবও অইতো নায়, তুমি বেহেস্ত ওয়ালি সিট, تمہیں کنفرم اور ریزرویشن ہو گیا۔ কও সুবহানাল্লাহ। ও তাও আমি কররায়, সারা পুঞ্জি খুয়াই দিতরায়। ও মন বেপারী, জাগিলে না হবে ঘর চুরি, জাগিলে না হবে ঘর চুরি, ও মন বেপারী। আল্লাহ তাআলায় বেপারর জন্য দুনিয়াত দিছইন। অনু বেপার করো, কারবার করো, তিজারত করো, অনুর ডাউনলোড, তুমার অনুর অ্যাকাউন্টর মধ্যে ফুল করো, আখেরাতো পেমেন্ট করবায়। অনু ফুল করো, পেমেন্ট করবায়। ইনু ফুল করতায় নায়, জিরো, আখেরাতো করো, করো খালি জিরো, করো। আর যদি ইনু ফুল করতে পারো, আল্লারে বেরো, যদি মারতে পারো 13, পাইবায় আরো, ইটা ফিরাকি মাত। 12, আল্লারে বেরো। তাহাজ্জুদর জরিয়ায় আল্লাজিরে বেরো। তাহাজ্জুদর নামাজ কম বেশ আমরা 8, 10, 12 রাকাত পড়ি না? ও আল্লারে কলিয়ে কইতরা 12, রাইত 12, আল্লারে বেরো। যদি মারতে পারো 13, ইনশাআল্লাহ পাইবায় আরো। আয় আল্লাহ তাআলা, আমরারে হর ইসলামর হুকুম আহকামরে মানিয়া তাহাজ্জুদর জরিয়ায়, আল্লাহ গো, যদিও নফল, যদিও নফল, ইটা এমন এক নফল রে ভাই, কইতাম নি? সকল মানষে ভরিবাইন খালে আরো বিলে, আল্লার পাগল অকলে ভরিবাইন। আমরার আজকাল বেজাল কিতা লাগি জানো নি? বেশিরভাগ বেনমাজি অতায় বইয়া কইবা, "ঠিক, ঠিক, কোরআনের আলো, ঘরে ঘরে জ্বালো", সব থাকি বড় বাটপার হে। নমাজ পড়ে না, জুম্মাতো যায় না, আর যদি আখতা যায়, ফারা তকিয়া এগু ফিন্দিয়া গন করে গিয়া দুই টুয়া মারলো, আর জুম্মার বাদে দেখো আধা যুবক অকল বারই গেছইন, অউ ফরজ পড়িয়া বারে বারই গিয়া খালি কুলকুল কুলকুল কররা। ইয়াদ রাখিও, ইসলামর শত্রু কেউ নায়, আমরা। আমরা নিজর পাও নিজে কুড়াল মারিয়ার। মুরব্বি অকলরে ধরবা। এক সমাজে যদি ময় মুরব্বি এক সিদ্ধান্ত লইন যে ইটা আমরার সিদ্ধান্ত, যুবক অকলে কেনে মানতো না। প্রত্যেক মহল্লাত দেখা যায় নমাজর আগে বারে উবাইয়া গপ করইন, খুতবা আরম্ভ অইতো তে যাইতা, রইতা বাইন, আর জুম্মা শেষ অইলো আর অধিকাংশ যুবক অকল বারে বারইয়া লেকচার মারইন, আর আমরা মুরব্বি অকলে হনো খালি সইজ্জা করিয়ার। ধরবা মুরব্বি অকলরে, ধরবা, জবাব দেওয়া লাগবো। কিতা লাগি আপনারা সতর্ক অইন না? দেখি কুন মহল্লা আছে যে মুরব্বিয়ে ঐক্যবদ্ধ অইয়া এক সিদ্ধান্ত লইবার, যুবক অকলে মানতা নায়। ইনশাআল্লাহুর রহমান মানবা, মানবা, অবশ্য মানবা। অর্থাৎ আবেগিক লোকা, সেন্টিমেন্টে লোকা, ঠিক খারাপ বলে কথাটা হাছা রে। এতে আমি জানি না বাংলাদেশর পরিবেশ, ওই কইতাম পারতাম নায়। ইনুর দুই এক জাগাত দেখছি, ও মাই নমাজ পড়িয়া হাফু গুলিন বালা বালা যুবক দূরত্তি বারই যায়, বারইয়া গপ করইন। ও তুমরা খালি ফরজর লাগি আইলায় নি ইনু? হ্যাঁ? বেজাল আমরার মাঝে, বেজাল, রাইত উঠা নাই, কান্দা নাই, তাহাজ্জুদ নাই। আর আগর বুজুর্গ অকলর যে সংগঠন আছলা, সুলতানুল আউলিয়া, শাহজালাল মুজাররদে এমনি মসল্লা এখান বিছাইছইন কুশিয়ারা নদীত। আর 350 জন লইয়া আইয়া অউ সিলেট নগরো গড়গোবিন্দর লগে, বাতিলর লগে লড়াই করিয়া কুরআনর মধু বার করি থইয়া গেছইন মৌ। আর অউ তান অনুসারী যাইন যে লাইনর অউক্কা, আমরার বুজুর্গ অকলে মৌ জমা করি থইছইন ইলিম, আর অতা উপভোগ করিয়ার কার উদ্দায় কাউরে বান্দি ঠাকুর চিনো না। আর নায় তো বুঝলাম অনে মজা। আল্লাহ, ও আল্লাহ, আমরার লাগি তুমি এক কোরআনর তহলে মেহনত করিয়া ইমানর নূর দি মনওয়ার করি দেও, নমাজি বানাই দেও, কও আমিন। খুব মহব্বতর সাথে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক মাত, আল্লারে পাইতে আর দুজখ থাকি রেহাই পাইতে এক আমল, মাত্র এক আমল। আমি একটা আমল কোরআন থাকি কইমু, আশা করা যায় আপনারা যদি মানিলাইন, জন্নত ওকে অইগেছে। ইটা আল্লাহ তাআলার ওয়াদা। কার ওয়াদা? এই আমলটা কইতাম নি ভাই? আমার গেছে বেহেস্তর মিসকল আইছে, বেহেস্ত খরিদ করবার লাগি, জন্নত খরিদ করবার লাগি। 1 নম্বর মিসকল অইলো গিয়া আপনার 14টা ফ্যান, 14 জন মানষে দিলাউক্কা 2 মিনিটর ভিতরে। 14খান ফ্যান লাগে আল্লার নবীজির মাদ্রাসাত, 14 জন মানষে আত উঠাইয়া কউক্কা, "হুজুর দিমু।" খুব দাম তো অইতো নায়, 1800 2000-র ভিতরে অইবো। একটা ফ্যান দিবা জনাব আজিজুল সাবে, তে তো আর রইছে 13টা, ইনু সময় কমি গেছে। আমার মুক্তিযোদ্ধা জনাব আজিজুর রহমান সাবে, আজিজুল কামাল সাবে একটা ফ্যান দিবা। খুশ অইছো না বেজার অইছো? নারে তকবীর। ভাই, 13 নম্বর কে দিতায়? আর জলদি 13 জন মানষে কও না বা। ইয়া আল্লাহ রে মাই, কত ফ্যান এখান কত? এখান ফ্যান কত? 3.5 থাকি 4 নি? আচ্ছা, 3.5ও বালা। মাদ্রাসায় বাদ বাকি অইন্য খাত থাকি ফুরাইবো, অউ 3.5 করি থাকউক। এতে 3.5 কষ্ট অয়, 3ও দেউক্কা, আমরা অইন্য ফুরাইমু। দুইজনে মিলিয়া এখান দিলেও অইবো রে ভাই অকল। 2000 2000 করি দিলে তো এখান ফ্যান দুইজনে অইযিবো। ই আরক সহজ ব্যবস্থা। আইচ্ছা, তে 2 নম্বরে ফ্যানখান কে দিতা, জলদি কউক্কা। আলিম অকল অলা বিপদি বনছইন, বুক ফাটাইয়া ওয়াজও করতা, আর খালি দেউক্কা, দেউক্কা, দেউক্কা কইতে কইতে মানষে অত সময় কিতা মাতিলাম বেহেস্তর মাত। আরে একটা ফ্যান দিবায়, আর তো কিছু নায়, কিয়ামতর দিন জন্নত খরিদ করি দিতরা। আপনে এখান দেউক্কা। মাশাআল্লাহ, নাম কিতা? জনাব আব্দুল হাশিম সাব, এখান দুখান অইগেছে। নারে তকবীর। আয় আল্লাহ আরহামার রাহিমিন, তুমার দুই বন্দায় দুখান দিলাইছইন, রইছে রে বা আল্লাহ 12 খানতা। আমরার বর্তমান মেম্বার সাব এখান 10,000 দিবা। সে তো বাক্কা কয়খান অইগেছে। আইচ্ছা, ইগুন টেকা। বর্তমানকুর মেম্বার সাবে 10,000 টেকা দান করবা, নারে তকবীর। ভাই, 12 খান ফ্যান রইছে বা। এখন 3 নম্বর ফ্যান খান কে দিতা? আপনে এখান দেউক্কা, আপনার মেয়ের ইয়ে করছে। কয়েস মিয়া সাব, এখান। নারে তকবীর। আপনে দেউক্কা এখান। মাশাআল্লাহ, চাইর খান। অউ অইগেছে, কিতা নাম? এখান নায়নি? হাসানি। ইনু বুলে পাঁচ খান দিতা পারবা। হে? নারে তকবীর। জনাব কয়েস মিয়ার মেয়ে আপনার প্রধান পুরস্কার লাভ করছে। আর আমার হজরত নুরানি চেহারা লইয়া, মাশাআল্লাহ, নবীজির আপনার সুন্নত সহ, আপনারা কিতা কইন, পাঁচ খান পারবানি? পারবানি? তে ইবায় পাইলা এখান, দুখান, তিনখান, আর পাঁচ খান কত অইলো? আট খান। ও আল্লাহ, কাম আগুয়াই গেছে। সাবে তো পাঁচটা লইলিছইন। হে? সাবে পাঁচটা নিছইন। হাসানি। জনাব গোলাম রব্বানী সাব। যাই, গোলাম রব্বানী সাহাব আমার উস্তাদর নামে নাম, হজরত শেখুল ইসলাম সাবর খলিফা, খেলা হবে কও ইনশাআল্লাহ। ইমান আর ইসলামর খেলা হবে দুনিয়া, কও ইনশাআল্লাহ। জনাব গোলাম রব্বানী সাহাব, আমার ই হজরতর নাম কিতা? আব্দুল হাসিম সাহাব, আর মুক্তিযোদ্ধা আইজুল কামাল সাহাব, আপনার নাম? কাউসার আহমদ সাব, আর ওই যাউক বা দৌড়ে ওই যাউক। আমার মেম্বার সাবর নাম কও? কয়েস মিয়া মেম্বার সাব, মাশাআল্লাহ। অউ সারায় মিলাইয়া অইগেছে 14 খান থাকি আরো ওভার। আইচ্ছা, বাদে মাই দেখি, বাদে কিতা লেখা? বাদে কিতা লেখা রে? 150 কেজি সিমেন্ট। দিলার মিয়া সাবে। একটাতে তো 12 খান, 14 খান অইগেছে। অইগেছে, মাশাআল্লাহ। 8, 5, 6, 7, 8, 9, 10, দুখান রইছে। না, না, বেড়ালা অইগেছে। কয়খান অইছে হুজুর? কয়খান অইছে? 8। 10, 11, 12, 13, 14। মজলিস থাকি আরো চাইর খানতা কইলা রে বা। চাইরজন মানষে কও, এরে। অন থাকি সামনে চাইরজন তাই কও। আজানর। আজান খান অই যাউক। ভাই, দোয়া করি যাইবা, যাইও না। সবতা আছে, শিন্নিও আছে, খাইবায়। আনা চিনি, কইলাম থুড়া চিনি দিতা, আচ্ছা, যাইতে কইবে। ভাই, মাতিও না, আমি মাত মাইক বন্ধ করলাম, আপনারা আজানর জবাব দেউক্কা, নীরব থাকউক্কা 1 মিনিট। দোয়া করিয়া যাইবা, শিন্নিও আছে, শিন্নি খাইয়া যাইবা। বুঝছি, বুঝছি। আচ্ছা। আপনার ওগু যাইতে নি বা? এগু কার এগু? ও, তে তো অনো হামাই দিমু। আর চিনি ছাড়া অই গেছে। তোরা চিনি দিয়া আধা কাঁচা। জি, আচ্ছা, জি, আচ্ছা, চিনি আমরা অফিসো আছে। জি, আচ্ছা। জি। ও, কইছে। اللهم رب هذه الدعوة التامة والصلاة القائمة محمد الوسيلة وابعثه مقاما محمودا الذي وعدته. হযরত সামিঈনে কেরাম, আজান শেষ অইছে, আজানর জবাব আমরা দিছি, নমাজও ইনশাআল্লাহ পড়া অইবো নমাজ। আজানর জবাব দুই করণে দেওয়া, মুখ দি আজানর আলফাজগুলারে রিপিট করা, জবাব দেওয়া, আর ফাও দি দেওয়া। কইবা ফাও দি দেওয়া বুঝলাম না, ফাও দি দেওয়া অইলো গি জমাতো গিয়া শরিক অই যাওয়া অইলো গি আজানর জবাব, মুখে এবং ফাওয়ে। ফাও দি অইলো আপনে আটি আটি মসজিদো যাইতা গিয়া, গিয়া আপনে ইয়ো দিতা, ইখান তো জলসা, ইখানো নমাজর নিশ্চয় ব্যবস্থা আছে, পড়বা কইয়া দেওয়া অইবো, এলান অইবো। আমার ভাই অকল, আপনারার সামনে এক মাসলা আইছে এখন, মেয়ে অকলে নমাজ পড়ার একটা রুম নাই রে বা, একর বুঝা, দশর লাঠি একর বুঝা। আপনারা যারারে আল্লাহ তাআলায় দিছইন, আমি দোয়া করমু ইনশাআল্লাহুর রহমান, সারায় দোয়া করবা। আর জন্নতর এখান খুঁটা অনু অইতো, আর কিছু মেয়ে অকলে নমাজ পড়তা। আপনারা 150 বস্তা সিমেন্ট লাগে, পয়লাউ 150টা বস্তা অই যাউক, বেশর কাম নাই, জুর অইবো, 20 বস্তা করি এক একজন মানষে দিলাউক। বা 10 করি দিলে অইবো। পয়লা আরম্ভ করিয়া 10 বস্তা কে দিবা তো, ও মেয়ে অকলর নমাজর জাগা নাই, বিলকুল নমাজ পড়ার জাগা নাই রে বা। দেখিছেন, 10 থাকি আরম্ভ করো। ম্যানেজিং কমিটির সাবেক সদস্য ছেলে মিন্টু মিয়া আলম, আমেরিকার প্রবাসী, তাইন দিবা 20 বস্তা। মাশাআল্লাহ, আমেরিকা প্রবাসী, কিতা নাম? মিন্টু ইসলাম। আমরার ইসলাম ভাই, মিন্টু ইসলাম ভাই আমেরিকা প্রবাসী, 20 বস্তা আল্লাহর বন্দায় পয়লাউ দিলাইছইন, খুশ না বেজার? নারে তকবীর। আল্লাহ আপনে কবুল ফরমাও। ও তান লগে শরিক অইয়া অলা 10-10 করি কয়জন তাই দিলে অই যাইবো রে বা। আর আল্লায় যারারে তৌফিক দিছইন, ইনু ইলা মানুষ আছইন, হয়তো এক লগে 50 বস্তা অইতা পারবা। ইলা মানুষ আছইন। আমার ভাই মিন্টু ইসলাম ভাই 20র লগে আপনারা, মিন্টু ভাই আমেরিকাত থাকইন, আর কে আপনে একলা? না, একা থাকইন? পুরা ফ্যামিলি? না, আপনে থুড়া আরো আগ বাড়ইন, মেয়ে অকলর জন্নতটা, আপনে 50 থাকইন, আমি দোয়া করি। 50 দিলাউক্কা। দিবা, আস্তে আস্তে দিবা। অইবো, আমি দোয়া করি। 50 দিলাউক্কা। মিন্টু ভাই, আল্লায় দিবো। দুইবারে তিনবারে দিবা। হ্যাঁ, এখন আচ্ছা, তাইন আগেদি ইনশাআল্লাহ চেষ্টা রাখবা, আর এখন আপাতত 20 লেখাইছইন। তান লগে দেও চাইন। আপনার দেখি 2 নম্বরে কে দিতা 10। ভাই, থুড়া কও আর, হেরেদি খেয়াল রইছে নি? চাইরখান ফ্যানরু রইছে রে বা, অন থাকি কও। তারা তো আর চালাইতরা, এরা তো আর না অইলে চলবো নি। অন থাকি কউক্কা না, মনে মনে কইরা আমি তো বাইরা মহল্লা থাকি আইছি। মনে কয় দিলে মনে কয় সওয়াব উয়াব পাইতাম নায়, মকরু অইবো না কিতা। আমি কিতাব দেখি আইছি, কুনু মকরু নায়। একদম পুরা সওয়াব অইবো, যেছা মহল্লার অউক্কা। জি, একটা ফ্যান দেও না ভাই, বা সিমেন্ট কউক্কা। ও সামনে থাকি ভাই, চাইরখান ফ্যান রইছে, এখান ফ্যান কে দিবায়? চাইরখান ফ্যান বাকি রইছে রে বা। 3 থাকি 4 হাজার কোটি টেকা, বেশি নায় ভাই। জি, দুইজনে মিলিয়া 2000 2000 করি এখান ফ্যান দিলাইন না। আচ্ছা, মহিলা একজন নমাজর জাগাত। সভাপতি হিসাবে দুইটা দিবা। হে, আপনি? এখন আরো একটা দিলাইন। তে তো আর তিনটা তার অইছে, আমার সভাপতি সাবে আগে একটা, এখন আরো একটা দিলাইছইন। কও সুবহানাল্লাহ, আলহামদুলিল্লাহ। আল্লাহ আপনে কবুল ফরমাও, মাল ও দৌলত ও হায়াতো বরকত দেও। যতই দিতরা আল্লাহ আমার, কিতা আমেরিকার ভাইয়ে যে 20 বস্তা সিমেন্ট দিছইন, আয় আল্লাহ তাআলা আপনে কবুল ফরমাও, আরো বেশ করি দিবার তৌফিক দেও, কও আমিন। তিনখান ফ্যান রইছে রে বা, নাই নি বে থাকি। এখান ফ্যান অন্তত অডিয়েন্স আপনারা শরম থাকি দেখবা, শরম লাগি যার আমার। এখান ফ্যান দেউক্কা রে বা। লাগে প্রয়োজনে দুইজনে মিলিয়া দিলাও না, 2000 করি পড়বো। আর 3500 অইলে তো 2000 পড়তোও নায়। ভাই, 10 বস্তা সিমেন্ট কে দিবায় 2 নম্বরে? 10 বস্তা সিমেন্ট, এক বস্তা করি যদি মানষে ইনু ইরাদা করইন তে তো অইযিবো, গাতও লাগতো নায়, এক বস্তা করি। সমস্যা নাই, আমরা লেখমু যদি আপনে নাম অ্যাড্রেস দেইন। আর 5 বস্তা করি দিতা পারবা, 2 বস্তা করি পারবা, 10 বস্তা করি পারবা। আমার তো এক দিলে ডাকের, ইনু ইলা মানুষ আছইন, এক লগে 100 বস্তাও দিতা পারবা, পারবা। কিন্তু ইটা কাম নাই, সারায় দিয়া শরিক থাকউক্কা। ভাই, নমাজর ঘরো লাগে তিনখান ফ্যান রইছে, এখন কিতা করতাম আমি, পাও ধরতাম নি গিয়া সারার? একটা পাইলায় মুফত, আমি আইবার কথাও নায়। আর যদি আইলাম বুড়া মানুষ, ওই যে আ করি সারায় চাইরায়, পয়সা ইতা কারে থইয়া যাইতায়? কারে থইয়া যাইতায় ইতা? ওই যে অতবির মাতিলাম, আল্লার যে প্লেটফর্ম বেহেস্তর, ওটা দেও কিছু। আরো কমাই দিলাম, 1000 করি দেও, 20 জন মানষে যাও। ও মহিলা, 1000 করি কয়জনে দিবা? ওলা আত উঠাও, 1000 করি। এখন তো ইজি অইগেছে। ও এক ভাই আত উঠাইছে, 1000 করি দেও ভাই। নাম কইবা? খালিদ আহমদ। খালেদ আহমদ, মনোহরপুর। মনোহরপুর বাড়ি। আব্দুল্লাপুরর নাই নি কেউ? আব্দুল্লাপুর তো থইয়াইলাম মনু। হউ বিয়ানীবাজার এক আব্দুল্লাপুর। মনোহরপুর আমরা হনু এক জাগার নাম। মনোহরপুর। জলালাবাদ, আমরা হনু। ও শাহজালাল মুজাররদে ইয়ামনির মুরিদ অকল হঠাৎ গেছইন তো খলিফা অকল, এরায় নাম দিছইন। আমার গাঁওর নাম জলালাবাদ। ইনু জৈন্তা তো ফিরো বাজার আছে জলালাবাদ এখান। আমি এদিন জলালাবাদর হুজুর এখন পাইছি, জুড়েই তনু পাইছি। আমার সাব অকল সারাও তো অবায়কুর মানুষ। 1000 করি 10 জন মানুষ বারো, এক ভাই বারইলো, বাকি আর নাই নি? দেখো। পপুলার টেইলারর রুহুল মিয়া, তাইন একটা ফ্যান দিবা। তে তো আর শেষ, দোকানদার অইছে। পপুলার টেইলারর রুহুল মিয়া নাই? ও আল্লাহ, আরো একটা ফ্যান দিলাইবা, দোকানদার অইছে রে বা, থুড়া হুশ কর, থুড়া দেখো রে বা। আচ্ছা, ও খালি দিলাইবা কইরা নি না দিবায়? দোকানদার অইছে। দেখরায় নি রে, খেলা লাগি গেছে। নারে তকবীর। মুক্তিযোদ্ধার জনাব আজিজুল কামাল। আজিজুল কামাল চাপে বাকি যে দোকান রইছে আগে দিতে তে আও তো ওখান দিলাইবা। খুশ না বেজার? আল্লাহ আপনে খুশ অই যাও, আল্লাহুম্মা আমিন। আমার হজরত গেছইন নু, গুলাম রব্বানী সাব, কিতা কইতা? আয় আল্লাহ, নারে তকবীর। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। কিতা কইতা চাইন হুনো। আমি হুজুরর অনুমতি লইয়া একটা কথা কইতাম চাইরাম আপনারারে। ইনো আজকে যারা উপস্থিত অইছইন, হুজুরে যদিও না চিনইন, তবে হুজুরে তো আন্দাজ করতা পারবা যে আমরা বা চেহারা বাছাই, আর আমি তো সবরে ইনো চিনি, আমারেও চিনইন। এই মাদ্রাসা ইখান আপনাইন্তর এবং আপনাইন্তর বাচ্চা কাচ্চা পড়ালেখার লাগি একটা সুবর্ণ সুযোগ, যেটা কিছুদিন আগে আছিল না। আর ইনো যারা আছইন, আপনারা প্রত্যেকে জানইন যে ইখানো তারা কিভাবে পরিচালনা কররা, কত কষ্ট। অনেকে জাগা দিছইন, অনেকে টেকা দিছইন, অনেকে বিভিন্নভাবে সহযোগিতা করিয়া যাইরা। হুজুরর সম্মানার্থে আজকে যারা ইনো উপস্থিত, আমরা যদি এক বস্তা করিও লেখাই, তো 20 জনে 20 বস্তা দিলে কুনু শরমর বিষয় না। ইনো অনেক আমার লাখান আছইন যে 10 বস্তা কইলে দিতা পারতা নায়, বাট এক বস্তা দিতা পারবা, দুই বস্তা দিতা পারবা, 1000 টেকা দিতা পারবা। ফাতা নাই সে হোসাইনের মাঝে। নিশ্চয়, নিশ্চয়। আমি মনে করি যারা আমরা আগামী রমজান মাসরে সামনে রাখিয়া আমরা মুর্দেগান অকলর মাগফিরাতর লাগিয়া আমরা যদি 1000 টেকা করি ইনো যারা আইছি, আমার মনে হয় 80% লেখাইতে পারবা। আমি আমার এই মনোবল নিয়া ব্যক্তিগতভাবে আজকের এই স্টেজের মুরব্বিয়ানর সম্মানার্থে, বিশেষ করিয়া হুজুর অনেক কষ্ট করিয়া আইছইন। হুজুরর আমরা বিভিন্নভাবে দেখছি, but face to face দেখা অইছে না। আমরা সৌভাগ্যবান, আমরার এই এলাকাত হুজুর আইছইন। হুজুরর সম্মানার্থে আমি কইমু, আমরার যদি থুড়া কষ্ট অয়, তবুও হুজুরে বারবার কইরা হিসাবে ফ্যান বা ওই যে সিমেন্ট বা হাউস, নমাজর 1000, 2000, যে যেটা পারো, আমি অনুরোধ করবো যে আপনারা আগুয়াই আইতা। ইনশাআল্লাহ আমরা আটকিতাম না। ইনো যারা উপস্থিত আছইন, অনেকের ফ্যামিলির কেউ না কেউ বিদেশ আছইন, ম্যাক্সিমাম। বুলে, আমি মাদ্রাসাত গিয়া 2000 টেকা লেখাই আইছি, ওগুন দেওয়া লাগে রমজান বা এক মাস বাদে, আমি আশা করি কেউ না করতা নায়। জি, জি, জি। ভাই, জাজাকুমুল্লাহ খাইর। আল্লাহ তাআলা আপনারা অবশ্য বুঝি লাইছইন। আমি মনে করি আপনারা আত উঠাই উঠাই নামখান লেখাই লউক্কা, রমজান শরীফ সামনে, আর ইনশাআল্লাহুর রহমান, কে বাঁচমু, কে মরমু, আল্লাহ তাআলা হায়াত দিতা। যারার মা নাই, বাপ নাই, বুলে মাজান মাই থাকলে তো অনেক খাওয়াইতাম আছিল, অনেক ওষুধ করতাম আছিল। যা বা, বাপর নামে, মার নামে এক এক বস্তা সিমেন্ট দিলে। সাংবাদিক আব্দুল শহীদ সাহেব 1000 টাকা। না, তারা তো আর দিবাও, আপনে কই দিতরা, আপনার তরফ থাকি, তাইন যদি বাদে কইন না। তাইন আমারে কানে কানে একটা কইছইন। বুঝছো? আমারে কানে কানে একটা কইছইন যে আমরা তো আছি। এখন আমি ওভার যদি কই, তান মনো বিরক্তি যদি আয়, গতিকে তারা সাংবাদিক আব্দুল শহীদ সাহেব 1000 টাকা। হুজুর, আমার আতাউর রহমান আছইন, ডাচ বাংলা উনি এজেন্ট, তার নামে লেখউক্কা পাঁচ বস্তা লেখউক্কা হুজুর। মাশাআল্লাহ, আতাউর রহমান সাহেবর নামে পাঁচ বস্তা লেখি রাখউক্কা। আপনে যাইরা কি হিসাবে? জি, আদ্দাল্লু আলা খায়রে কাফাইলিহি, কিতা না? ও রব্বানী সাব, ও রব্বানী সাব, কইয়ার তাইন পাঁচ বস্তা। আর আমি অনো আগে কইছি যে এরা না অইলে তো অয় না। এর বাদেও আপনে একটা আরম্ভ করি দেউক্কা, লিমা থাকু। আপনে 10 এগু দিয়া আরম্ভ করি দেউক্কা। না, না, হিগু আপনার কলে কলে, আমি ভারতর হুজুর। আপনারে দিয়া আরম্ভ, 10 বস্তা থাকো। মাশাআল্লাহ, 10 বস্তা, নারে তকবীর। আয় আল্লাহ, এরা তো আর আছইন হামেশা। নাম কইতে অনিচ্ছুক 1000 টাকা দিছে। নাম কইতে অনিচ্ছুক, ইগু আরো বালা কথা হাদিস আইছে। আচ্ছা, আরো 1000 টেকা ভাই, ওই তো ওলা লেখি লাও। ওলা 20 জন তাই কইলাও রে বা। আমার আব্দুল হাসিম লন্ডনী ভাই কে? আব্দুল হাসিম, ও তো, তাইন তো দিছইন আগে ফের। আচ্ছা, ইবায় তাইন দিছইন 10, ইবায় 5, ইবায় 20, কত অইলো? 30, 35, না নি? 30, 35, 35। আর আব্দুল হাসিম ভাই আর পাঁচ বস্তা থাকবো, 40ও যাও কি বা একদম। অইবো। নারে তকবীর! ও 40 আমি আগুয়াইলাম। আমি আর বেমারি মানুষ, অনেক দূরে যাইতাম। আব্দুল হাসিম ভাইর বায় চাইয়া আরো 5 কইছি। যদি দেইন না, তে আর কিতা করমু? আমি আর আশা করবো, 35 অইগেছে গিয়া। আর আব্দুল হাসিম ভাইরে আরো 5 কইছি, আল্লাহ তাআলায় হয়তো আরো কত বেশ দিবা। আপনারা বেজার না খুশ? তার লাগি জোর অইবো নি, কষ্ট অইবো নি? তে আর 5 সারা কইলে অইতো না, আল্লায় দিবো। মনির আহমদ 1000 টাকা। জি? মনির আহমদ 1000 টাকা। মনির আহমদ ভাই 1000 টাকা। আব্দুল হাসিম ভাই? নারে তকবীর! ঘুরি ফিরি ও যেরায় দেইন, যেরারে না কইলেও দিবা সারা বছর। ও হেরারে দেখি ঠেলো। রহমত আলী দুই বস্তা, রহমত আলী। রহমত আলী ভাই দুই বস্তা ভাই দেখো। মিনহাজুর রহমান খান মিশু খারমাপুর পাঁচ বস্তা। মাশাআল্লাহ। মিনহাজুর রহমান খান মিনশুপুর, না নি? কবুল করো। বড় একটা সুসংবাদ আছে। রব্বানী সাহেবের বড় একটা সুসংবাদ আছে, আমরা দিরা। আন্দপুর মাদ্রাসার পাশে একটা জমি আছে, বড় একটা জুমা। হ্যাঁ। আচ্ছা, হুনি যাই। মাদ্রাসা দান করবা, চলো পালিকা মাদ্রাসা। মাশাআল্লাহ, নারে তকবীর। দেখছো নি, বড় মাছ লাগি গেছে। আমার রব্বানী সাবর অউ মাদ্রাসার একদম লগে এক টুকরা মাটির খুব দরকার মাদ্রাসার। আল্লার বন্দার অখান দিয়া, অখান ব্যবস্থা করিয়া দিলাইছইন। খুশ না বেজার? আল্লাহ অউ অখান দিয়া জরিয়া বানাইয়া খালি যে, খালি যে, 1 টেকা বার করতে রাজি নায়। অউ অতাত আমার রাগ উঠি যায়। এই এখন সাইনবোর্ডর লাখান বই রইছে না কজন। আমি কইয়ার নি মাটি দিলাইতা সিমেন্ট, এগু হাজার কোটি টেকা দিতা দিয়া দিয়া, সারায় নিয়মে আত উঠাইতা আছিল। সারায় আত উঠাইতা আছিল বুলে, "হুজুর, আমরা কইছইন রব্বানী সাবে 1000 পারতাম নায়, 500 করি দেও না।" ইনো তো অন্তত 100 মানুষ আছে। হাফিজ আব্দুল হামিদ 1000 টেকা। হাফিজ আব্দুল হামিদ 1000 টেকা। তান ছেলে দিবা, আল্লাহ কবুল ও মঞ্জুর ফরমাও। ও সাল্লাল্লাহু আলা, আমি ইপারে রুটিন মতো চলরা মানুষ, আমি টাইম টেবুলো গুরুত্ব দেরা মানুষ, আমি আপনারার দয়া ধর্ম করি, আমার মাতখান আপনারা বুঝি লইছইন, আমি টাইম টেবুলো গুরুত্ব দিয়া চলনেওয়ালা মানুষ। ইপারে, ইপারে। ও যা, বেজান লেখউক, আমারে আর হুনাউক না। আমি দোয়া করমু ইনশাআল্লাহ। বেজান বুরহান সাবে দিবা আরো 1000 টেকা। আল্লাহ, আমি মুসাফিরে দোয়া করি আর ইখানোর জরুরত পুরা করি দিও। আল্লায় করাইবা। আল্লাহ আরহামার রাহিমিন, আপনে মাবুদে আইজকুর এই মাহফিলরে কবুল করো, আল্লাহুম্মা আমিন। আমার অউ নওজোয়ান ভাই লেখো। ও লেবু কত কইতো, কত লেবু? 5 বস্তা সিমেন্ট লেবু লেখো। না, লেবু এক বস্তা কর, এক বস্তা। এক বস্তা কর। লেবু মিয়া 5 বস্তা কইছে। ও, লেবু মিয়া 5 বস্তা। হনু দুইজনে আত উঠাইলা। এরে, দুইজনে আত উঠাইছো নি? না, না, হে উঠাই দেখলে তার উপরে জরিমানা করো আর এক বস্তা। আপনে এক বস্তা দেখো, এক বস্তা জরিমানা করো। জিকির করো, লা ইলাহা। আপনারা এখান কথা দি অন্তরর অন্তঃস্থল থাকি কউক্কা চাই। ওই যে সরাসরি আমারে পাইলা, নেটর মাত বেলেগ। নেট আলাইন্তে আমার দেড় ঘন্টা, সোয়া ঘন্টার ওয়াজ, কোরআন হাদিস দি, আমি কোরআন হাদিস দি ওয়াজ করছি না? আমি কুনু ফাতরামি করছি নি? নেট আলাইন্তে প্রয়োজনে যদি আখতা কুনু ফুর্তির মাত মাতলায়, আল্লাহ রসুলর কুরআনরে অউ হাইস্কুলেরায়ও বিলকুল দেইন না, কাটিয়া থুড়া যদি ডঙ্গর একর টুমা পাইন, অউ অখনাইনরে দেইন। আল্লাহর কুরআনরে, আল্লাহর হাদিসরে যে কাটিরা, এই আতো ঠাটা পড়বো তারা ইখান বুঝে না? এই আতো যে আল্লাহর গজব পড়বো তারা বুঝে না? কোরআন হাদিসর দম লইছেন তা? কোরআন হাদিসর বয়ান করিয়ার দম লউক্কা মুক্তিযোদ্ধা সাব, আমার বড় দুখ লাগে। নেটর জরিয়ায় আমার লগে কসম খাইন যে হুজুর এ টু জেড দিমু, দোয়া দিমু, কুনু হাদিস কোরআন দোয়া নাই। সামান্য প্রসঙ্গে যদি থুড়া মাত মাতি, অখনাইন ধরে দেইন, যে আঙ্গুল দি কাটিতরা কোরআন হাদিস, ইখান মনো করো না নি আল্লাহর গেছে হাজিরি দেওয়া লাগবো? আল্লাহর কোরআনরে কাটিরায়, আল্লাহর নবীর হাদিসরে কাটিরায়। দয়া করি ইতা করিও না, ভিউ পাইতায় করি, টেকা দুইটা পাইতায় করি, একজন আলিমে ওয়াজ করার উপযুক্ত দলিল সহ কোরআন হাদিস দি সারা দিও, তউ সওয়াব অইবো। আর বুলে ভিউ পাইতাম, অইতো। হুজুর, অডিয়েন্স থাকি আর আবুল হোসেন দিছেন 5 বস্তা, অডিয়েন্স থাকি আর। মাশাআল্লাহ, আবুল হোসেন সাবে দিছেন 5 বস্তা, 45 বস্তা অই গেছে। আল্লাহ আপনে, জি না, আমি ইনো তো নির্ধারিত সময় লইয়া আইছি না। আমরা লেখিলাইরাম, আপনে দোয়াত ইয়াদ করি। শেরওয়ান আহমদ 1000 টেকা। মোবারকপুর। আবুল হোসেন 5 বস্তা। জনাব আবুল হোসেন সাব 5 বস্তা, আল্লাহ আপনে কবুল ফরমাও। ভাই, যাও, টনটনি দিলাও, টনটনি দিলাও ভাই, মুখতসর এক দোয়া করমু, মুসাফির, আল্লায় মুসাফিরর দোয়া কবুল করইন। وصلى الله على سيدنا ومولانا محمد তারেক আহমদ মৌলভীবাজার 2 বস্তা। ভাই, তারিক আহমদ সাব 2 বস্তা। আচ্ছা, নগদ। খালিস মিয়া গাজীপুর 1 বস্তা। ইলা কুনু বন্দা আছইন নি যে, "হুজুর, আমি নগদ টেকা 1000, 1000 করি অলা পাঁচজন মানষে 5000 গু টেকা দেও না, আনছো না নি, আনা পয়সা আইছো না।" দেখি 1000 গু টেকা নগদ। মিরপুর ইরন মিয়া 1000 টেকা, সাংবাদিক আব্দুল শহীদ সাহেব 1000 টেকা। মাশাআল্লাহ। হায় আল্লাহ, আপনে কবুল ফরমান। টেকা 1000 নগদ দেরা নাই নি বা? হ্যাঁ? তে তো আরো ভালা অইবো। হুমায়ুন 2 বস্তা। এরে, মানুষ দুইজন যাওছাইন, টেকা 100, 200, 500, 10 টেকা, 20 টেকা করি, ইটা বরকতি চান্দা। মুবারকপুর আব্দুল মান্নান 1000 টেকা। থুড়া থুড়া করি দেওছাইন ভাই। থুড়া পকেটে দি আত দেও, যারা 1000 দিরায় না, সিমেন্ট দিরায় না, শরম করের বা দিতায় কিনা, আপনারা থুড়া থুড়া দিয়া শরিক অই যাও রে বা। মাশাআল্লাহ, অগু ভালা। থুড়া থুড়া রহমতর সওয়াব লও। থুড়া থুড়া আপনারা 100, 200, 500, 50, লগে থাকে না, 10, 20ও দেও, নিমু আমরা।